모닥불 수다타임 2막 베이라 생각대로 퀘스트입니다. 여기는 맘 같아선 글로리아 코코아 대신 디탈리오나 눈갈 데리고 가고 싶었는데 일단 그냥 갔습니다. 마방 데미지가 감소된다길래 베이라가 약할 줄 알았는데 타이탄이 물리 보호막의 방어도 세서 오히려 마법 데미지가 중요했습니다. 그래서 전술도 나파를 가지고 갔는데 결국 애매해서 사용하진 못했네요. 함께 싸워요. 호병이 파랑색 라인에서 대기. 잘했다. 코코아 한 칸 앞에서 전골 요리 쏴주고 도와줘서 고마워요. 분부하십시오. 글로리아는 제자리에서 버프를 쏩니다. 함께 싸워요. 고마워요. 신속하게 움직여. 소피아는 호병이 두 칸 앞에서 회피 켜주고 때가 왔군. 뭘로 하지? 베이라는 두 칸 앞에서 도끼맨 타겟으로 별똥별을 쏩니다. 제가 도울 수 있는 일이 이난나는 있을까요? 글로리아에게 재행동 걸어주고 포기하지 마요. 제가 함께 할게요. 도와줘서 고마워요. 글로리아는 소피아 앞에 깃발을 꽂습니다. 비켜라. 호병이는 베이라 앞에서 전체 보호 써주고 코코아는 베이라에게 연꽃을 줍니다. 분부하십시오. 글로리아는 소피아 앞에서 소드 슬래시 날려주고 용서 못해. 소피아는 일반 공격으로도 죽을 것 같으니 도끼맨에게 일반 신속하게 공격 움직여. 날리는데 어차피 라그 쏠 거 지금 쓰는 게 훨씬 좋을 것 같네요. 이난나는 깃발 뒤에서 글로리아 제가 앞친구 도울 일반 수 있는 공격 일이 있을까요? 잘했다. 분부하십시오. 그리고 글로리아는 빙 돌아서 깃발 앞에 친구를 공격하여 바뀐 친구를 죽입니다. 용서 못해. 미안합니다. 호병이 소소한 딜 잘 먹어야 일도 잘할 수 있어. 뭔가 루즈한 단장만으로 느낌이 할게. 들어서 그냥 라그 쏴버리고 일찍 쏠걸. 코코아는 버섯이 아까워서 앞으로 가 대기합니다. 분부대로 할게. 단장. 소피아는 먹어야 앞에 일도 탕식이에게 잘할 수 쏘를 있어. 소환해주고 공격해서 신속한- 죽여줍니다. 무시할 수 없을걸? 나한테 맡겨. 일리아를 위하여. 사거리 안 나오는 베이라는 앞으로 뭘로 가서 하지? 대기 그리고 이난나로 때리는데 안 죽었네요. 라그 제가 일찍 도울 수 쏠걸. 있는 일이 있을까요? 도와줘서 호병이 고마워요. 앞으로 이동 대기 단장 말대로 할게. 코코아는 글로리아 옆으로 이동하여 전골 요리를 나눠줍니다. 도와줘서 고마워요. 그리고 글로리아 승리가 소드 머지않았어요. 슬래시 비켜.
미안합니다. 회피 있는 신속하게 소피아는 움직여. 앞으로 이동하여 회피 켜주고 때가 왔고. 간다. 진지하게 간다. 베이라는 파랑이에게 슈슈슉 이난나는 글로리아에게 제행동 제가 도울 수 걸려주고 있는 일이 있을까요? 포기하지 마요. 제가 함께 할게요. 도와줘서 고마워요. 글로리아는 찌르고 싶었는데 에너지가 없었네요. 그냥 일반 공격. 함께 싸워요. 고마워. 호병이는 파랑이 공격해주고 멍청한. 코코아는 파랑이에게 버섯을 날립니다. 분부하십시오. 기사들이여, 나를 따르라. 잘 먹어야 내도 잘할 수 도와줘서 고마워요. 소피아는 아래로 내려와 빨강이에게 쫄 소환하여 무시할 수 죽여주고 없을걸? 서글픈 삶. 뭘로 하지? 베이라는 글로리아 앞 겨냥에서 별똥별을 날리는데 조금 더 왼쪽 아래에 쏘는 것을 추천드립니다. 빗나감. 이난나는 코코아 옆에서 대기. 그런 건가요? 뭐라? 베이랑 세졌잖아. 호병이 스팅어 오른쪽으로 이동하여 전체 봇. 나 화낸다. 코코아는 할 게 없어서 제자리 대기. 글로리아는 소피아 앞에서 분부하십시오. 타이턴, 글로리아 사이에 깃발 꼽아주고 용서 못해. 세 마리 타겟으로 나팔을 불고 타이턴, 베이라 점사로 죽이고 싶은데 각이 계속 안 나와 결국 그냥 라그 썼습니다. 소피아는 글로리아 타겟으로 비도 꽂고 일반 공격도 날려주고 스팅어는 글로리아 때리는데 반격 데미지 엄청 아프네요. 너무 우쭐대지 마. 베이라는 결국 타이턴에게만 별똥별 맞추고 제가 도울 수 이난나는 있는 일이 베이라에게 있을까요? 제행동 걸어줍니다. 포기하지 마요. 제가 함께 할게요. 베이랑 도와줘서 고마워요. 글로리아는 적 글로리아와 떨어진 곳에서 찌르기 써주고 분부하십시오. 용서 못해. 단장 말대로 할게. 코코아는 글로리아 옆에서 전골 요리 날려줍니다. 밥 먹자. 도와줘서 고마워요. 잘 먹어야 소피아는 내도 글로리아가 징표가 없길래 글로리아 타겟으로 쫄 소환한 후 쫄은 빨강이 죽입니다. 베이라는 뒤로 한 칸 이동하여 슈슈슉 제의 병 좀 진지하게 써라. 간다. 변신 프리징동. 제가 도울 수 있는 일이 있을까요? 이난나는 베이라 힐 주고 포기하지 마요. 제가 베이랑 세졌잖아. 코코아는 턴이 나 긴박하여 화낸다. 버섯 말고 글로리아에게 연꽃을 줍니다. 밥 먹자. 도와줘서 고마워요. 그리고 글로리아 킬. 어거지다. 신속하게 움직여. 소피아는 괜히 때리러 지나가다 맞고 죽었던 것 같은데
하튼 그냥 회피 쓰고. 때가 왔어. 스팅어는 제자리에서 공격해줍니다. 제의 병도 뭘로하지? 제대로 안 썼네요. 썼으면 좀 나았으려나. 어쨌든 어거지로 8턴에 잡았네요. 멍청이 하나. 오늘도 시청해주셔서 완벽한 승리예요. 감사합니다. 함께 싸워서 영광이었어.